ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑުމެން މަތީ ތައުލީމާ ތަމްރީނުގެ ދާއިރާއިން ވޭތުވެދިޔަ އަހަރު ވަނީ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރެވިފަ، ވަރަށް ގިނަގުނަ ކާމިޔާބީތަކެއް ހޯދިފަ. މިގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެންނަށް ގެނެވިފައިވާ އުސޫލީ އަދި ތަންފީޒީ ބަދަލުތައް. އަދި މިކަންކަމަށް އާއްމުން ހޭލުންތެރިކުރުމަށްޓަކާ ކުރެވިފައި ހުރި މަސައްކަތްތައް. އަދި މީގެ ނަތީޖާއެއް ގޮތުން މަތީ ތައުލީމާ ތަމްރީނުގެ ދާއިރާގަ މި އާއްމުން ބައިވެރިވާ މިންވަރު ވަރަށް ބޮޑުތަން އިތުރުވެފައިވޭ. މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް ތަފާސް ހިސާބު ދައްކާ ގޮތުން 2009 ވަނަ އަހަރު ނިމުނުއިރު، ރާއްޖޭގެ މަތީ ތައުލީމާ ތަމްރީނުގެ ދާއިރާގަ 20 ހާހާ ގާތްކުރާ އަދަދަކަށް ދަރިވަރުން އަމަލީ ގޮތުން ބައިވެރިވެފައިވޭ. ދެން އަޅުގަނޑުމެން މިނިސްޓްރީން މިހާރު ކުރަމުންދާ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ ވޭތުވެދިޔަ ދެ އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ތަފާތު 89 ސްކޮލަޝިޕް ސްކީމަކުން 300 އަށްވުރެ ގިނަ ދަރިވަރުން ރާއްޖޭން ބޭރަށް ސްކޮލަޝިޕް ފުރުސަތުތަކުގަ ފުރައިގެން ވަނީ ގޮސްފަ. އަދި މިއާ އެކުގަ މި މިނިސްޓްރީން ދޭ ހުރިހާ ޚިދުމަތްތަކެއް މިހާރު ވަނީ އޮންލައިންކޮށް ރައްޔިތުންނަށް އެ ޚިދުމަތްތައް ބައިވެރިވުމުގެ ފުރުސަތު ފަހިކޮށްދީފަ. އަދި މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި އިތުރު ފުރުސަތުތައް ދިވެހި ކިޔަވާކުދިންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ބޭރުގެ ތިން ޔުނިވަރސިޓީއަކުން ވެސް މިހާރު ވާނީ އެމްއޯޔޫއެއްގަ ސޮއިކުރެވިފަ. މިފަދަ އެމްއޯޔޫތަކު އަޅުގަނޑު މި ސޮއިކުރަނީ ދިވެހި ދަރިވަރުންނަށް ބޭރުގެ ޔުނިވަރސިޓީތަކުން ހެޔޮ އަގުގަ މަތީ ތައުލީމުގެ ފުރުސަތުތައް ފޯރުކޮށްދިނުމަށްޓަކާ. ޑިސްކައުންޓް ރޭޓްތަކުގަ ބޭރުގެ ޔުނިވަރސިޓީތަކުން އެކި އެކި ތަފާތު ޕްރޮގްރާމްތަކަށް ކިޔެވުމުގެ ފުރުސަތު ދިވެހި ދަރިވަރުންނަށް ލިބިގެންދޭ މިފަދަ އެމްއޯޔޫތަކުގެ ސަބަބުން. އެހެންވީމަ މި މަސައްކަތް ވެސް ވަރަށް ބާރު ސްޕީޑެއްގަ އެބަ ކުރިޔަށްދޭ. އަދި ފުރަތަމަ ފަހަރަށް މަތީ ތައުލީމާ ބެހޭ ތަފާސް ހިސާބު ފޮތެއް އަޅުގަނޑު ވާނީ ޝާއިޢުކޮށްފަ. އަދި އެނގިވަޑައިގަންނަވާނެ ދާދި ފަހުން އަޅުގަނޑުމެން ވާނީ މަތީ ތައުލީމާ ބެހޭ ބިލެއް ވެސް ދިވެހި ސަރުކާރުގެ ފަރާތުން ރައްޔިތުން މަޖިލީހަށް ހުށަހަޅާފަ. މިނިސްޓްރީގެ ދަށުން ހިނގަމުންދާ އެހެން ޑިޕާޓްމަންޓްތަކަށް ބަލާލާއިރުވެސް މަތީ ތައުލީމާ ތަމްރީނުގެ ދާއިރާއިން ބޮޑެތި ކާމިޔާބީތަކެއް ލިބިފައިވާކަން އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ. މިސާލަކަށް މި ސަނަދުތައް ފެންވަރުވުމުގެ މަސައްކަތް މިއަދު އޮންލައިންކޮށް އެ ޚިދުމަތަށް އެދެވުމުގެ ފުރުސަތު ވަނީ ފަހިކޮށްދީފަ. ވޭތުވެދިޔަ ދެ އަހަރު ތެރޭގަ 244 އާ ތައުލީމީ ޕްރޮގްރާމްތައް ހިންގުމުގެ ހުއްދަ ރާއްޖޭގެ އެކި ކޮލެޖުތަކަށް މިވަނީ ފޯރުކޮށްދެވިފަ. އަދި ހަމަ މިއާއެކު ނެޝަނަލް ސްކިލްސް ޑިވެލޮޕްމަންޓް ދާއިރާއިން މާސްޓަ ޕްލޭން ހެދުމުގެ މަސައްކަތް މިވަނީ ބޭރުގެ ތަޖުރިބާކާރު ކުންފުންޏަކާ ހަވާލުކުރެވިފަ. މަތީ ތައުލީމާ ތަމްރީނުގެ ދާއިރާއިން މީހުން ވަޒީފާއަށް އަހުލުވެރިކުރުމާ، ވަޒީފާއަށް މީހުން ހިތްޖެއްސުމަށްޓަކާ ނެޝަނަލް އެޕްރެންޓިސްޝިޕް ޕްރޮގްރާމް ވެސް އަޅުގަނޑުމެން ވާނީ ތައާރަފްކޮށްފަ. ތިން ކުންފުންޏަކާއެކު މިހާރު ކުރިއަށްދާ މި ޕްރޮގްރާމްގަ 50އަކާ ގާތްކުރާ އަދަދަކަށް ދިވެހި ޒުވާނުން ތައުލީމު ހާސިލްކުރަމުން އެބަދޭ. އަދި ހަމަ އެއާއެކު ސަރުކާރުން ކަނޑައަޅާފައިވާ ނެޝަނަލް ސްޓޭންޑަޑްތަކާ އެއްވަރަށް ޓިވެޓްގެ ދާއިރާއިން ތައުލީމު ހާސިލްކޮށްފައިވާ ފަރާތްތަކަށް ވޭތުވެދިޔަ ދެ އަހަރު ތެރޭގަ 1400 އަށް ވުރެ ގިނަ ސަނަދު އަޅުގަނޑުމެން ވާނީ ދޫކޮށްފަ. މިދެންނެވި 1400 އަށް ވުރެ ގިނަ ދިވެހި ޒުވާނުން މަސައްކަތުގެ ތަޖުރިބާއާ ތައުލީމާ ހުނަރު ފޯރުކޮށްދީގެން މަސައްކަތު ބާޒާރަށް އަޅުގަނޑުމެން ވާނީ ނެރެފަ. މީގެ އިތުރުން މޯލްޑިވްސް ޕޮލިޓެކްނިކުން މީހުން ބިނާކުރުމަށް ކުރާ މަސައްކަތްތައް ވެސް ވޭތުވެދިޔަ ދެ އަހަރު ވަރަށް ފުޅާ ދާއިރާއެއްގަ އަޅުގަނޑުމެން ވާނީ ކޮށްފަ. މީގެ ހެއްކެއް ރާއްޖޭގެ އެކި އަތޮޅުތަކުގަ އެކި ސަރަހައްދުގަ އަޅުގަނޑު ހިންގާފައިވާ ޕްރޮގްރާމްތައް. މިގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ވަކިން ޚާއްޞަކޮށް އަޑުއެހުމުން މަހުރޫމްވެފައިވާ ފަރާތްތަކަށް މާލޭގަ ސެޓްފިކެޓް ތިނެއްގެ ފެންވަރުގެ ކޯސްތައް އަޅުގަނޑު ވާނީ ހިންގާފަ. އަދި މާލޭ ޖަލުގަ ގައިދީންނަށް ވެސް ސެޓްފިކެޓް ތިނެއްގެ ފެންވަރުގެ ކޯސް އަޅުގަނޑު ހިންގާފައިވާކަން ފާހަގަކޮށްލަން. މީގެ ބޭނުމަކީ މުޖުތަމަޢަށް އެމީހުން އަނބުރާ ގެނެސް، މުޖުތަމަޢުގަ އެމީހުން ޒިންމާދާރު މަސައްކަތްތައް އަދާކުރަން ބޭނުންވާ ހުނަރާ ތަޖުރިބާ އެމީހުންނަށް ފޯރުކޮށްދިނުން. އަދި ހަމަ އެއާއެކު މިދިޔަ އަހަރު މޯލްޑިވްސް ޕޮލިޓެކްނިކުން 19 ކޯހަކުން 240އަށް ވުރެ ގިނަ ދަރިވަރުން އަޅުގަނޑުމެން ވާނީ ދަސްވެ ނިމިގެން ސަނަދު ދޫކޮށްދީފަ. މިއީ މިނިސްޓްރީން ވޭތުވެދިޔަ ދެ އަހަރު ތެރޭ ކޮށްފައިވާ މުހިންމު މަސައްކަތްތަކެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާ ބައެއް ކަންތައްތައް. ދެން މިދިޔަ އަހަރު ވީއިރުގަ މެނިފެސްޓޯގަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ކާމިޔާބީގެ ގޮތުގަ އަޅުގަނޑުމެން ބަލަން ރިޔާސީ ވައުދު ތެރެއިން މި ސަރުކާރުގެ ފުރަތަމަ 100 ދުވަހު އަޅުގަނޑުމެންނާ މަތިކުރެވުނު ހުރިހާ ކަމެއް އަޅުގަނޑުމެން 100 ދުވަހު ފުރިހަމަކޮށް ނިންމާފައިވާ ކަން. އަދި ހަމަ އެއާއެކު އެ ހުރިހާ ކަމެއް ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން އިންތިޒާމްކޮށް، ތަރުތީބުކޮށް، އެކަންކަން ކުރިއަށް ދާކަން އެއީވެސް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ކާމިޔާބީ ގޮތުގަ އަޅުގަނޑުމެން ބަލާ ކަމެއް. މި އިންތިޚާބީ ވައުދުތަކަށް ވަކިވަކިން އަޅުގަނޑުމެން އަލިއަޅުވާލާ ކަމަށް ވަންޏާ، އޭލެވެލްއުން ފަސް މާއްދާއިން އޭ ސްޓާ ހޯދާ ދަރިވަރުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އެކުއްޖަކު ބޭނުން ދާއިރާއަކުން އެކުއްޖަކު ބޭނުން ތާކަށް ގޮސް ކިޔެވުމުގެ ފުރުސަތު ފަހިކޮށްދީފަ. މީގެ ބޭނުން 19 ދަރިވަރަކު މިހާރު ހިފައިގެން މި ދުނިޔެއިން ބޭރު މި އެކި ދިމަދިމާލުގަ އެބަ ތައުލީމު ހާސިލް ކުރަމުން އެބަ ގެންދޭ. އަދި ހަމަ މިއާއެކު ހަނދުމަފުޅު ހުންނާނެ ރައީސުލްޖުމްހޫރިއްޔާގެ އިންތިޚާބީ ވައުދުފުޅު ތެރޭގަ ހިމެނޭ ހައި އެޗީވާސް ސްކޮލަޝިޕް ލިބޭ ދަރިވަރުންނަށް އޯއީސީޑީ ގައުމުތަކަށް ކިޔެވުމުގެ ފުރުސަތު ފަހިކޮށްދިނުން. އެކަން ވެސް އަޅުގަނޑުމެން ވާނީ ފަހިކޮށްދީފަ. އަދި މިހާރު އެގޮތަށް އަމަލު ކުރަމުން މިދަނީ ވެސް. މިގޮތުން މި ވޭތުވެދިޔަ ދެ އަހަރު 95 ދަރިވަރަކު އޯއީސީޑީ ގައުމުތަކަށް ހައި އެޗީވާސް ސްކޮލަޝިޕް ސްކީމްގަ ގޮސްފަވޭ. އަދި ހަމަ މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން، 2017 އަދި 2018ގަ ހައި އެޗީވާސް ސްކޮލަޝިޕް ލިބުނު ދަރިވަރުންނަށް އޭރުގަ އޯއީސީޑީ ގައުމުތަކަށް ދިއުމުގެ ފުރުސަތެއް ނޯވޭ. އެހެނަސް ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް ޞާލިޙު ވަނީ އެ ދަރިވަރުންނަށް އެ ފުރުސަތު ފަހިކޮށްދީފަ. އަދި އޭގެ ނަތީޖާ ގޮތުން 127 ދަރިވަރަކަށް އަޅުގަނޑު އެ ފުރުސަތު ފަހިކޮށްދީ، އެ ދަރިވަރުން ވެސް ވަނީ އޯއީސީޑީ ގައުމުތަކަށް ހައި އެޗީވާސް ސްކޮލަޝިޕްގެ ތެރެއިން ތައުލީމު ހާސިލް ކުރަން ގޮސްފަ. ހަމަ މިއާއެކު މި ސަރުކާރުގެ ވަރަށް މުހިއްމު އެއް ކާމިޔާބެއް ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފައިވާ އެއްކަމެއް މި އެ ފުރަތަމަ ޑިގްރީއަށް ހިލޭ ކިޔެވުމުގެ ފުރުސަތު. މި ސްކީމްގަ މިހާތަނަށް 8000އަށްވުރެ ގިނަ ދަރިވަރުން ބައިވެރިވެފަ. އަދި ސަރުކާރުގެ ބަޖެޓުން 173 މިލިއަނަށްވުރެ ގިނަ ފައިސާ މިވަނީ ހަރަދު ކުރެވިފަ. މީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑެތި ކާމިޔާބީތައް ފާހަގަކޮށްލާ ކަންތައް. އަދި މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން، މި ސަރުކާރު ވެރިކަމާ ހަވާލުވެފަ މަތީ ތައުލީމާ ތަމްރީނުގެ ލޯނުގެ ފުރުސަތުތައް، އެ ފުރުސަތުތައް ވެސް ވަނީ އިތުރަށް ފުޅާކޮށްފަ، ދަރިވަރުންނަށް އެ ފުރުސަތުތައް ފަހިކޮށްދީފަ. މިގޮތުން އެ ލޯނުގެ އެޑްމިނިސްޓްރޭޓިވް ފީ ގޮތުގަ ނަގަމުން އައި 5% 3%އަށް ތިރިކޮށް، އަދި އެ މި ސަރުކާރު މިހާތަނަށް ދެވުނު ހުރިހާ ލޯނެއް އަޅުގަނޑު ދީފަވާނީ އެޑްމިނިސްޓްރޭޓިވް ފީ 3%އަށް ތިރިކޮށް. އޭގެ ކުރިން ވެސް ލޯނުގެ ފުރުސަތު ނަގައިގެން ތައުލީމު ހާސިލްކުރަން ގޮސް ތިބި ދަރިވަރުންނަށް އަޅުގަނޑުމެން ވާނީ އެ ދަރިވަރުން ތެރެއިން އެކަމަށް އެދުނު 700އަށްވުރެ ގިނަ ދަރިވަރުންނަށް އެ އެޑްމިނިސްޓްރޭޓިވް ފީ 3%އަށް ތިރިކޮށް، އަލުން ލޯން ރީޕޭމަންޓް ސްޓްރަކްޗަރ ތައްޔާރުކޮށް، ލޯނު ފަސޭހަކޮށް ދެއްކުމުގެ ފުރުސަތު ފަހިކޮށްދީފަ. މިހާރު ސަރުކާރުން ލޯނު މި ދެނީ 3%އަށް އެޑްމިނިސްޓްރޭޓިވް ފީ ތިރިކޮށްގެން. އެހެންވީމަ، މިއަދު ދުނިޔޭގެ 23 ގައުމެއްގަ 1082 ދަރިވަރުން އަޅުގަނޑު ދޫކޮށްފައިވާ ލޯނުގެ ފުރުސަތުގެ ބޭނުން ހިފައިގެން ތައުލީމު ހާސިލް ކުރަމުން އެބަ ގެންދޭ. މީ އަޅުގަނޑު ފާހަގަކޮށްލާ ވަރަށް ބޭނުން ނުކުތާތަކެއް. މި އިންތިޚާބީ ވަގުތު ތެރެއިން އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ހަމަ ބޮޑެތި ކާމިޔާބީތަކެއް. ދެން ހަމަ މި މަތީ ތައުލީމުގެ ދާއިރާ މި އަޅުން ކުރިން ދެންނެވިހެން، މަތީ ތައުލީމާ ބެހޭ ބިލަކީ އެއީ ހަމަ ވަރަށް މުހިއްމު މަސައްކަތެއް. އެ ބިލްގެ ސަބަބުން ރާއްޖޭގަ މި މަތީ ތައުލީމު ކަންތައްތައް ރެގިއުލޭޓް ކުރަން ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. މި އާއްމުންގެ ބައިވެރިވުން އިތުރަށް ފުޅާވެގެން ދާނެ. އަދި ޕްރައިވެޓް ފަރާތްތަކުގެ އިންވެސްޓްމަންޓްތަކަށް ރައްކާތެރިކަމެއް ލިބިގެން ދާނެ. މަތީ ތައުލީމާ ބެހޭ ބިލްގެ ތެރެއިން މަތީ ތައުލީމުގެ ފެންވަރު ކަށަވަރު ކުރަން ފަސޭހަވެގެން ދާނެ. އަދި ޕްރައިވެޓް ޔުނިވަރސިޓީތަކަށް އުފެދުމުގެ ފުރުސަތު ފަހިވެގެން ދާނެ. ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ކުރިން ދެންނެވިހެން، ނެޝަނަލް ސްކިލްސް ޑިވެލޮޕްމަންޓް ދާއިރާއިން މާސްޓަރ ޕްލޭނެއް އެކުލަވާލުމުގެ މަސައްކަތަކީ ވަރަށް މުހިއްމު މަސައްކަތެއް. އެއީ ވަޒީފާގެ ބާޒާރަށް މީހުން، މި ހުނަރުވެރި ޒުވާނުން ނެރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެޅޭ ވަރަށް މުހިއްމު ފިޔަވަޅެއް. މި ކޮވިޑުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތިވި. ހަގީގަތުގަ މިނިސްޓްރީން އާއްމުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތަކަށް ވެސް ވަރަށް ބޮޑު ގޮންޖެހުންތަކެއް ކުރިމަތިވި. އެހެންނަމަވެސް، މި ކޮންމެ ހާލަތަކުން ވެސް އަޅުގަނޑުމެން ކަންކަން ދަސްކޮށް، އާ ގޮތްތަކެއް އެބަ ނެރޭ. އޭގެ ސަބަބުން ޚިދުމަތްތައް ވެސް ފުޅާކޮށް ފަސޭހަވެގެން ވެސް ދޭ. އެހެންވީމަ އަޅުގަނޑު ފާހަގަކޮށްލަން މިއަދު މި މިނިސްޓްރީން ދޭ ހުރިހާ ޚިދުމަތް މިވަނީ އޮންލައިންކޮށް ދެވޭ ގޮތަށް ހަމަޖެހިގެން ގޮސް. ކޮވިޑުގެ ސަބަބުން އެންމެ ބޮޑު ގެއްލުމެއް، ގޮންޖެހުމެއް ކުރިމަތިވީ ރާއްޖޭން ބޭރުގަ ކިޔަވަން ތިބި ދިވެހި ދަރިވަރުން. އެ ހަމައެކަނި ސްކޮލަޝިޕް ފުރުސަތު ގޮސް ތިބި ދަރިވަރުންނެއް ނޫން. އަމިއްލަ ހަރަދުގަ ގޮސް ތިބި ދަރިވަރުން ވެސް މި ވަރަށް ބޮޑެތި ގެއްލުންތަކަކާ ކުރިމަތިވި. އިނގޭތޯ؟ އެހެންވީމަ ސަރުކާރުން އެ ދަރިވަރުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ކޮވިޑް ރިލީފް ފަންޑެއް ގާއިމްކުރި. ރާއްޖޭން ބޭރުގަ ކިޔަވަން ތިބި ދަރިވަރުންނަށް އެވަގުތު އެ ދިމާވި ދަތި އުނދަގޫ ހާލަތުން އަރައިގަތުމަށްޓަކާ އަޅުގަނޑުމެން ޚާއްޞަ ފަންޑެއް ތައާރަފްކޮށް، އެ ފަންޑަށް ކުރިމަތިލުމުގެ ފުރުސަތު ހުރިހާ ދިވެހި ކިޔަވާ ކުދިންނަށް އަޅުގަނޑުމެން ހުޅުވާލި. ރާއްޖޭން ބޭރުގަ އަމިއްލަ ހަރަދުގަ ކިޔަވަން ގޮސް ތިބި ވަރަށް ގިނަ ދަރިވަރުން ކުރިމަތިލި. 2 މަސް ދުވަހަށް އަޅުގަނޑުމެން މި ފަންޑުގެ ހުޅުވާލި. 220 ކުދިންނަށް 3.3 މިލިއަން ރުފިޔާ އަޅުގަނޑުމެން މި ފަންޑުން ޚަރަދު ކުރި. އިނގޭތޯ؟ ދެން މިއާ ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ކޮވިޑުގެ ސަބަބުން ދިވެހި ޒުވާނުންނަށް ދިމާވި، އިޤްތިޞާދު ދިމާވި ގޮންޖެހުންތަކާ ގުޅިގެން، މަތީ ތައުލީމާ ތަމްރީނުގެ ލޯނުގެ ދަށުން ކިޔަވައިގެން އައިސް ލޯނު ދައްކަމުން ގެންދިޔަ ދަރިވަރުންނަށް ސަރުކާރުން ލޯނު އަނބުރާ ދެއްކުން މިއަހަރު ޑިސެމްބަރާ ހަމަޔަށް މިވަނީ މަޑުޖައްސާލާފަ. އެހެންވީމަ މީގަ އިތުރު އެއްވެސް އެޑްމިނިސްޓްރޭޓިވް ޗާޖެއް ނެތި، އިތުރު އެއްވެސް އިންޓްރެސްޓް އެރުމެއް ނެތި، ހަމަ ދައްކަމުން އައި ލޯނު ދެއްކުން މިވަނީ ޑިސެމްބަރާ ހަމަޔަށް މެދުކަނޑާލާފަ. ދެން އެއަށްފަހު އަނެއްކާވެސް ލޯނު ދައްކަން ޖެހޭނެ. އެހެންވީމަ މީ އަޅުގަނޑު ސަރުކާރުން ނިންމާފަ ވަރަށް މުހިއްމު ނިންމުމެއް. ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، މި ކޮވިޑުގެ ސަބަބުން މި އެންމެ ބޮޑެތި ގޮންޖެހުންތަކަށް ރާއްޖެ ކުރިމަތިވެގެން ދިޔަ އިރުވެސް، ދިވެހި ސަރުކާރުން މީހުން ބިނާކުރުމުގެ މަސައްކަތަށް ދިން އިސްކަން ކުޑައެއް ނުކުރޭ. އެންމެ އަޅުގަނޑުމެންނަށް ދަތި އުނދަގޫ ވަގުތުގަވެސް މީހުން ބިނާކުރުމަށް އަޅުގަނޑުމެން ރާވާފަ ހުރި ހުރިހާ ސްކީމެއް ހަމަ ރާވާފަ އެއްގޮތަށް ކުރިއަށް ގެންދަން ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި. އޭގެ ހެއްކެއް މިއަހަރު ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްރެޒިޑެންޝަލް އެވޯޑް ސްކޮލަޝިޕް ކުރިއަށް ގެންދިޔަ ކަން. އޭގެ ހެއްކެއް ހައި އެޗީވަރސް ސްކޮލަޝިޕް ޕްރޮގްރާމް ކުރިއަށް ގެންދިޔަ ކަން. އޭގެ ހެއްކެއް މިއަހަރު އަޅުގަނޑުމެން އިޢުލާނު ކުރި ލޯން ސްކީމް އެ އިޢުލާނު ކުރި ގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަކަން. 550 ވަރަށް ގިނަ ދަރިވަރުން އަޅުގަނޑުމެން ލޯނު ދޫކުރީ ކޮވިޑުގެ އެންމެ މި އުނދަގޫ ދަތި ދަނޑިވަޅުގަވެސް. އެއީ ސަރުކާރުން ގަބޫލު ކުރެވެނީ މިކަހަލަ ހުރިހާ ދަތި ދަނޑިވަޅުގަވެސް އަޅުގަނޑުމެންނަށް އަރައިގަނެވޭނީ ހުނަރުވެރި، ފަންނުވެރި ޒުވާނުންތަކެއް ރާއްޖޭގަ ތިބެގެން. އެހެންވީމަ، އެ މަސައްކަތް ސަރުކާރުން ކުރީ. ދެން މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން މި ކޮވިޑު ސަބަބުން ރާއްޖޭގަ ވަޒީފާ ބާޒާރު ތިބި ވަރަށް ގިނަ މީހުންނަށް ވަޒީފާތައް ގެއްލިގެން ދިޔަ. މި ޓޫރިޒަމް އިންޑަސްޓްރީގަ ތިބި ވަރަށް ގިނަ ސްކިލްޑް މީހުން އަދި ސެމީ ސްކިލްޑް މީހުން ވަޒީފާ ދޫކޮށްލާފަ އެމީހުންގެ ގައުމަށް ފުރައިގެން ދިޔަ. އެހެންވީމަ، އެތަން ފޫބެއްދުމަށްޓަކާ ސަރުކާރުން ޚާއްޞަ ޕްރޮޖެކްޓެއް އަޅުގަނޑު މި އިފްތިތާޙުކޮށްގެން ކުރިއަށް އެބަ ގެންދޭ، ސްކިލްސް ފޮރ ރެޒިލިއެންޓް ވޯކްފޯސްގެ ނަމުގަ. މި ޕްރޮޖެކްޓުގަ އަޅުގަނޑުމެން މި ޓާގެޓް ކުރަނީ އަހަރަކު 1200 ދިވެހިން ވަޒީފާ ބާޒާރަށް ނެރެވޭތޯ. މިއީ ވޯލްޑް ބޭންކުން މި މިނިސްޓްރީއާ އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް މިނިސްޓްރީއާ ގުޅިގެން ހިންގާ މީރި ޕްރޮޖެކްޓުގެ ދީލަތި އެހީތެރިކަމާއެކު އަޅުގަނޑުމެން ހިންގާ ޕްރޮގްރާމް. މީގަ އަޅުގަނޑުމެން މި ބަލަނީ ޓޫރިޒަމްގެ ދާއިރާއިން 600 ޒުވާނުން، އައިސީޓީގެ ދާއިރާއިން 200 ޒުވާނުން، އަދި ޓޫރިޒަމްއާ ގުޅުންހުރި ކޮންސްޓްރަކްޝަން ދާއިރާއިން 400 ޒުވާނުން މިއަހަރު ތެރޭގަ ވަޒީފާ ބާޒާރަށް ނެރެގެން ކުރިއަށް ގެންދެވޭތޯ. މީގެ ފުރަތަމަ ޕްރޮގްރާމް މޯލްޑިވްސް ޕޮލިޓެކްނިކް ތުރޫކޮށް އަޅުގަނޑުމެން މިހާރު ވާނީ ހިންގަން ފައްޓާފަ. އޭގެ ތިއަރީ ބައި މިހާރު އަޅުގަނޑުމެން ނިންމާފަ. އޭގެ ޕްރެކްޓިކަލް ބައި މިހާރު ވާނީ ރިސޯޓްތަކުގެ ދަރިވަރުން ފައްޓާފަ. އެއީ ހޮސްޕިޓާލިޓީ އިންޑަސްޓްރީ ބޭސްކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމަކަށް ވާތީ. ދެން މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން، އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މިއަހަރު ނިމުމުގެ ކުރިން މި ޕްރޮގްރާމުގަ ބައިވެރިވުމަށްޓަކާ، މި ޕްރޮގްރާމުގަ މި ޓްރޭނިން ޕްރޮވައިޑަރުން ގޮތުގަ ބައިވެރިވުމަށްޓަކާ އާއްމުންނަށް ކުރިމަތިލުމުގެ ފުރުސަތު ވެސް މިހާރު ހުޅުވާލާނެ ވާހަކަ ވެސް އަޅުގަނޑު ފުރުސަތުގަ ފާހަގަ. އަޅުގަނޑުމެން ހަމަގެ އުއްމީދު ވަރަށް ބޮޑު. އިނގޭތޯ؟ މީހުން ބިނާކުރުމުގެ މަސައްކަތަކީ އެއްދުވަހުން ނަތީޖާ ނުކުންނާނެ ކަންތައްތަކެއް ނޫން. އިނގޭތޯ؟ މި ތިބޭފުޅުން ވިސްނާވަޑައިފިއްޔާ މި މިސާލަކަށް ޑޮކްޓަރެއް މަތި ރާއްޖޭން ބޭރަށް ކިޔަވަން ފޮނުވީމަ، ޑޮކްޓަރު ކިޔަވާ ނިމިގެން އަންނާނެ 4 އަހަރު 5 އަހަރު ފަހުން. ޓީޗަރަކު ތަމްރީނު ވާން އެބަ ނަގާ 3 އަހަރު 4 އަހަރު. އެހެންވެ މީހުން ބިނާކުރުމުގެ މަސައްކަތަކީ ދުވަސް ނަގާ ކަމެއް، މި ފައިސާ ހޭދަވާ ކަމެއް. އެހެންނަމަވެސް އެއީ އަޅުގަނޑުމެން މެދުކަނޑާލުމެއް ނެތި ކުރިއަށް ގެންދަން ޖެހޭ، ކުރިއަށް ގެންދާ ކަމެއް. މި ސަރުކާރުން އެންމެ އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދާ ވެސް ކަންތައް. އަޅުގަނޑުމެން ވަރަށް އުފަލާ ފާހަގަކޮށްލަން އަޅުގަނޑުމެން މިހާތަނަށް ކުރެވުނު މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް މި ނަތީޖާ ފެންނަމުން ދަނީ ރަނގަޅަށް. މި އަޅުގަނޑުމެން ދީފާ ފުރުސަތުތަކުގެ ބޭނުން ހިފައިގެން ދަރިވަރުން މަތީ ތައުލީމާ ތަމްރީނު ފުރުސަތުތަކުގެ ބޭނުން ހިފައިގެން ކިޔެވުމުން ކުރިއަށް އެބަ ގެންދޭ. ކުރު ކޯސްތަކުގެ ޓްރޭނިން ހަދާ ފަރާތްތަކުން ކޯސްތައް ނިންމާފައި ވަޒީފާއަށް ނުކުންނަމުން އެބަ ގެންދޭ. އެހެންވީމަ މި މަސައްކަތް ހަމަ ވަރަށް ރަނގަޅަށް ވަރަށް ކުރިއަށް ދާކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން. އަޅުގަނޑުމެން ހަމަ ވަރަށް މި އުފަލާ ފާހަގަކޮށްލަން ބޭނުން، ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ފާހަގަކުރެއްވި ފަދައިން މި ފުރަތަމަ ޑިގްރީ ސްކީމުގެ މަސައްކަތް. އެއީ 8000 ދަރިވަރަކަށް މި މަތީ ތައުލީމް ފުރަތަމަ ޑިގްރީ ކިޔެވުމުގެ ފުރުސަތުގަ ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް ސަރުކާރުން މި ފޯރުކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިންތިޚާބީ ވައުދުފުޅަކާ ގުޅިގެން. އެހެންވީމަ މީ އަޅުގަނޑު ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލާ ކަމެއް. މީ ހަމަ މި ސްކީމް ހަމަ ވަރަށް ކާމިޔާބުކަމާ ކުރިއަށް އެބަ ގެންދޭ. އަޅުގަނޑުމެންގެ ލޯން ސްކީމްތައް މުސްތަޤްބަލުގަ ކުރިއަށް ދާއިރުގަ އަޅުގަނޑު މިހާރު މި ދެކެން ބޭނުންވަނީ މިހާރަށްވުރެ ވެސް ބޮޑަށް ރައްޔިތުން ބައިވެރިވުން އޮންނާނެ ގޮތަކަށް އެ ލޯން ސްކީމް ފަރުވާވެގެން ދާން ތަން. އެއީ އަޅުގަނޑު މުސްތަޤްބަލުގަ ވަރަށް ބޮޑަށް އުއްމީދު ކުރާ ކަމެއް. ލޯން ސްކީމްތައް މުސްތަޤްބަލުގަ ކުރިއަށް ދާއިރުގަ އަޅުގަނޑު މިހާރު މި ދެކެން ބޭނުންވަނީ މިހާރަށްވުރެ ވެސް ބޮޑަށް ރައްޔިތުން ބައިވެރިވުން އޮންނާނެ ގޮތަކަށް އެ ލޯން ސްކީމް ފަރުވާވެގެން ދާން ތަން. އެއީ އަޅުގަނޑު މުސްތަޤްބަލުގަ ވަރަށް ބޮޑަށް އުއްމީދު ކުރާ ކަމެއް. އޯކޭ. އޯކޭ. ޝުކުރިއްޔާ. ދެން އެންމެ ފަހު ސުވާލެއް ގޮތަށް ހަމަ ކޮށްލަން ބޭނުން، ސަރުކާރަށް ދޭން ހުރެގެން ދިޔައިރުގަ ކޮން ކަހަލަ ގްރޭޑެއްތޯ މިނިސްޓްރީގެ ފަރާތުން ދެއްވާނީ؟ މި އަޅުގަނޑު އަމިއްލައަށް އަޅުގަނޑު މިނިސްޓްރީއަށް ގްރޭޑެއް ދިނުމަކީ އަޅުގަނޑު ހީވަނީ އެހާ މި ހަމަޖެހޭ ކަމަކަށް ނުވާނެ. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަން ތިބި މީހުން އަޅުގަނޑު މަސައްކަތް ކުރާނެ، އަޅުގަނޑު މަސައްކަތުގެ އަގު ވަޒަން ކުރާނީ އެ މަސައްކަތު ރިސީވް ކުރާ ފަރާތު އާންމު ރައްޔިތު. އަޅުގަނޑު ނަޒަރުގަ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރެވިފަ، ވަރަށް މުހިއްމު ކާމިޔާބީތަކެއް ހާސިލް ކުރެވިއްޖެ އިނގޭތޯ. މަތީ ތައުލީމާ ޚާއްޞަކޮށްގެން ވުޒާރާ މި ސަރުކާރު އުފެއްދެވި ކަންވެސް އެއީ ވަރަށް މުހިއްމު، ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. މީގެ ކުރިން ވަކި މިނިސްޓްރީއެއް މިކަމަށް ޚާއްޞަވެފައެއް ނެތް. އެހެންނަމަވެސް މިހާރު ވަކި މިނިސްޓްރީއަކުން މިކަން ކުރަމުން ދާތީވެ މީގެ ނަތީޖާ ވަރަށް ރަނގަޅަށް ވަރަށް ސާފުކޮށް އާންމުންނަށް ފެނޭ. އަޅުގަނޑުމެންނަށް މިކަމުގަ ވަރަށް ގިނަ ކާމިޔާބީތަކެއް އެބަ ލިބޭ. އެހެންވީމަ އަނެއްކާ މިއިން މިވީހާތަނަށް ދުވަހަކު ސަރުކާރުން ނުކުރާވަރުގެ ހޭދައެއް މަތީ ތައުލީމާ ތަމްރީނަށް މި ސަރުކާރުން އެބަ ކުރޭ. އެހެންވީމަ މި ހުންނަނީ މުސްތަޤްބަލުގަ މީގެ ހެޔޮ ނަތީޖާ އަޅުގަނޑަށް ފެންނާނެ ކަންތައް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ސަރުކާރުން މިއަދު މީހުން ބިނާކުރަން މިކުރާ މަސައްކަތަކީ މީ ކުރިން ދުވަހަކުވެސް އެއްވެސް ސަރުކާރަކުން ކޮށްފަ ނުވާހާ ބޮޑު ބުރަ މަސައްކަތެއް. މި އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ވިސްނުން މިހިރީ މިހާރު މުސްތަޤްބަލުގަ އަޅުގަނޑުމެން ޖޫނިއަރ ކޮލެޖްތައް މި ޤާއިމް ކުރާއިރުގަ، ސްޓޭޓް އޮފް ދަ އާޓް ޓިވެޓް ސެންޓަރުތައް ޤާއިމް ކުރާއިރުގަ، އެތަންތަން ޤާއިމް ކުރަން އަޅުގަނޑުމެން މި ގަސްތުކުރަނީ ދަނާލުތަކާ އެކުގަ. އެހެންވެ، އޭގެ މާނަޔަކީ އަތޮޅުތެރޭގެ އެހެން ހިސާބުން ދަރިވަރުން އެތަނަށް ތައުލީމު ހާސިލް ކުރަން އަންނަން ބޭނުންވާ ދަރިވަރުން އައިސް ހުރުމުގެ އިންތިޒާމް ފަސޭހަކަމާ ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ، ކުރީގަ ނެތް ލުއިފަސޭހަ ކަންތައްތަކެއް މުސްތަޤްބަލުގަ ލިބިގެން ދާނެ. އެއީ އަޅުގަނޑުމެންގެ މިހާރުގެ ވިޝަންއަކީ. އެހެންވީމަ، މުސްތަޤްބަލުގަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އަތޮޅުތެރޭގަ ތައުލީމު ހާސިލް ކުރަން ބޭނުންވާ ދަރިވަރުންނަށް އަތޮޅުތެރޭގަ ތިބެގެން ތައުލީމު ހާސިލް ކުރުމުގެ ފުރުސަތު މާ ބޮޑަށް ފަހިވެގެން ދާނެ ކަމަށް. އަޅުގަނޑުމެން މި ހަމަ ނިންމާލުމުން ފާހަގަކޮށްލަން ބޭނުންވާ މައިގަނޑު ނުކުތާއަކީ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ އެންމެ ބޮޑު ކާމިޔާބީއެއް، އެންމެ ފުރިހަމަ ކާމިޔާބީ އަޅުގަނޑު ލިބޭނީ މަސައްކަތުގަ ހަމަ މި ދިވެހި ޒުވާނުން ބައިވެރިވުން އިތުރުވެގެން. ވަޒީފާގެ ބާޒާރަށް ޒުވާނުން ނުކުންނަން ތައްޔާރަށް ވެގެން. އަޅުގަނޑުމެން އަންނަ ޕްރޮގްރާމްތައް ހިންގިދާނެ، އެހެނަސް ޕްރޮގްރާމް ބައިވެރިވާނެ ޒުވާނުން ކުރިމަތިލާން އެބަޖެހޭ. މި އަޅުގަނޑުމެން އަންނަ ސްކޮލަޝިޕް ފުރުސަތުތައް ފަހިކޮށްދީދާނެ. އެކަމަކު އެ ފުރުސަތުތައް ދިވެހި ޒުވާނުން ހޯދަން ވެސް މަސައްކަތް ކުރަން އެބަޖެހޭ. އެހެންވީމަ، މި އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް މި މަތީ ތައުލީމުގެ ފުރުސަތުތައް ހޯދަން ބޭނުންވާ ފަރާތްތަކުން ހަމަ ގަވާއިދުން އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ވެބްސައިޓް ބަލަމުން ގެންދިއުން، ލިބޭ ސްކޮލަޝިޕް އޮޕޮޗުނިޓީސްތައް ބަލާ ދިރާސާކޮށް، ތިމާޔަށް އެންމެ ރަނގަޅީ ކޮންފަދަ ފުރުސަތުތަކެއްތޯ ދެނެގަނެ، އެ ފުރުސަތުތައް ހޯދާ އެގޮތަށް ކުރިއަށް ދިއުން. އެއީ ވަރަށް މުހިންމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މިއާއެކު އަޅުގަނޑު މި ފުރުސަތުގައި އަޅުގަނޑުމެންގެ މަތީ ތައުލީމާ ތަމްރީނަށް މިހާރު ސަރުކާރުން މިދެއްވާ އަހައްމިއްޔަތަށްޓަކާ މި ފުރުސަތުގައި އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވާލަން ވެސް ބޭނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.